ఈ అరకు ట్రిప్లో మనకి ఇక్కడ అనంతగిరి వాటర్ ఫాల్స్ అని చెప్పేసి ఉంటాయి. ఈ కొండ దిగిపోగానే మనకి అనంతగిరి వాటర్ ఫాల్స్ వస్తాయి. ఈ వీడియోకి ముందు వీడియో చూడనట్లయితే పార్ట్ 2లో మనం బొర్రా గృహలు వీడియోస్ ఉంటాయి, ఆ వీడియో చూడొచ్చు. ఇక్కడ మనకి ఈ కొండకి లాస్ట్ కనిపిస్తున్న కొండ దగ్గరికి వెళ్తే మనకి అక్కడ వాటర్ ఫాల్స్ అనేవి ఉంటాయి. అనంతగిరి వాటర్ ఫాల్స్ అంటాయి. ఇవి అరకు వెళ్ళే ట్రిప్లో ఉంటాయి. మనకి నెక్స్ట్ వచ్చేసి ఈ అనంతగిరి వాటర్ ఫాల్స్ అయిపోయిన తర్వాత కటికి వాటర్ ఫాల్స్ అని చెప్పేసి చాలా పెద్ద పెద్ద కొండలలో నుంచి వస్తాయి వాటరు. అవి చాలా హైట్ వాటర్ ఫాల్స్, అవి చాలా పెద్దది. ఈ వీడియో అయిపోయిన తర్వాత నెక్స్ట్ మీకు స్క్రీన్ పైన కనిపించే వీడియో పార్ట్ 4 అవి వచ్చేసి కటికి వాటర్ ఫాల్స్, చాలా పెద్ద ఉంటుంది. నెక్స్ట్ అరకు మ్యూజియానికి వెళ్దాం. అరే పదం మనం పదం అదే పదం అక్క రావాలి ఇంకా అరే వాళ్ళ ఇంకేంది ఇంకెళ్తున్నా నేను. అరే రే బాలే ఏడన్నా కూర్చోండి, ఇంకో ఈడ కూర్చోండి, కనపడతా ఉండదు ఒకటో చెప్తా. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం అనంతగిరి వాటర్ ఫాల్స్ కంప్లీట్ చేసుకొని ఇప్పుడు అరకు దగ్గరికి వెళ్తున్నాం. ఇక్కడ నుంచి మనం ఒక 30 కిలోమీటర్స్ వరకు వెళ్తే మనం అరకు దగ్గరికి వెళ్తాం. అక్కడ అరకు దగ్గర మనం స్టే చేసేసి మార్నింగ్ మ్యూజియం చూసుకొని మళ్ళీ మనకు అక్కడ దగ్గరలో కటికి వాటర్ ఫాల్స్ అని చెప్పేసి ఉంది, పెద్ద వాటర్ ఫాల్స్, అక్కడికి వెళ్ళొచ్చు ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకొని అలానే బెల్ ఐకాన్ని ప్రెస్ చేయండి. మీరు పైన స్క్రీన్ పైన కనిపిస్తున్న నెక్స్ట్ వీడియో మీకు అరకు మ్యూజియం ప్లస్ కటికి వాటర్ ఫాల్స్ అనేవి ఉంటాయి ఫ్రెండ్స్. స్క్రీన్ పైన డిస్ప్లేలో కనిపిస్తుంది, క్లిక్ చేసి చూడవచ్చు.